네, 국산 타자기도 잠금 설정 장치가 있는데 이제 없는 기종도 있지만은 오늘 잠금 설정 장치가 있는 클로버 810 그리고 마라톤 1000 DLX 기종 한번 살펴보겠습니다. 클로버 810 같은 경우는 이 캐리지 둥글때 돌리는 레버 아래쪽에 있는 요 레버가 잠금 설정 장치입니다. 잠금 레버고 이걸 안쪽으로 밀어주면 잠금이 풀립니다. 그래서 게이지가 왔다 갔다 하고 다시 바깥쪽으로 이렇게 밀어주고 이렇게 게이지가 걸려서 잠금 설정이 됩니다. 어렵지 않습니다. 네, 클로버 탑스타 두 벌씩인데 10S 이 기종도 위치는 똑같습니다. 그래서 작동은 하지 않고 그냥 같은 기능으로 잠금 설정이 있다라고 설명만 드리고 넘어가겠습니다. 자, 마라톤 1000 DLX 기종입니다. 잠금 설정 장치 레버도 똑같이 캐리지 둥글대 레버 아래쪽에 있는 이 레버입니다. 레버 안쪽으로 이렇게 밀어주면 캐리지가 풀립니다. 그리고 앞쪽으로 이렇게 밀어주면 이렇게 캐리지가 걸립니다. 간단합니다. 네, 이상으로 국산 타자기 중에 마라톤 클로버의 잠금 설정 장치 알아봤습니다.